그건 바로 코골이입니다. 코를 골면서 자면 면역력이 떨어진다? 이게 대체 무슨 소리냐고 의아해 하시는 분들 많으실 텐데요. 우리 코에는요, 이 점막 그리고 점액들이 있죠. 또 털들도 있어요. 이런 것들이 하나의 필터 역할을 하게 됩니다. 그래서 이 세균이나 뭐 바이러스 혹은 먼지 같은 것들이 못 들어가게 걸러주는 역할을 해요. 그런데 우리 코 고는 분들 보면 어때요? 보통 입 이렇게 벌리고 입으로 호흡을 많이 하시게 되죠. 입으로 숨을 쉬면은 그런 필터 역할을 잘 해주지를 못하게 되는 거죠. 여러 가지 세균이나 오염물질들, 먼지 이런 것들이 우리 몸을 공격하고 결국에는 만성염증을 일으키면서 면역력이 낮아지게 되는 거죠.